Hey guys, welcome to my channel Stay Glam with Sushmita. This is me Sushmita and this is my first video on YouTube. So আজকের ভিডিওতে আমি তোমাদের সাথে এই গর্জিয়াস ফেস্টিভ মেকআপ লুকটা শেয়ার করতে চলেছি, যেটা তোমরা দুর্গা পূজার সপ্তমীর দিন ইজিলি ক্রিয়েট করতে পারো। সো এই লুকটা আমি কিভাবে ক্রিয়েট করেছি জানতে চাইলে স্কিপ না করে পুরো ভিডিওটা দেখতে থাকো। প্রথমে আমি আমার পুরো ফেসে টোনার অ্যাপ্লাই করে নিচ্ছি। দেন মরফি জ্যাকলিন হিল প্যালেট থেকে এই দুটো শেড নিয়ে আমি আমার আইব্রোটাকে ফিল করে নিচ্ছি। তারপর কনসিলারের সাহায্যে আইব্রোটা ডিফাইন করে নিচ্ছি। দেন আমি ইউজ করে নেব প্রাইমারের জন্য আমি নিয়ে নিয়েছি স্ট্রে কোয়ার্কি প্রাইমার। প্রাইমার লাগিয়ে নেওয়ার পর পুরো ফেসে ফাউন্ডেশন লাগিয়ে নিচ্ছি। ফাউন্ডেশনের জন্য আমি এখানে ইউজ করেছি মেবলিন ফিট মি ফাউন্ডেশন। এরপর একটা ফাউন্ডেশন ব্রাশের সাহায্যে ফাউন্ডেশনটা ভালো করে ব্লেন্ড করে নেব। এরপর আমি পার্পলের একটা কনসিলার নিয়ে ইউজুয়াল পয়েন্টগুলোতে লাগিয়ে ভালো করে ব্লেন্ড করে নেব। দেন স্টে কোয়ার্কি বানানা পাউডারটা দিয়ে প্রথমে কনসিলারটা সেট করে নিয়েছি, তারপর একই ব্রাশের সাহায্যে পুরো ফেসটা সেট করে নিচ্ছি। তারপর একটা ব্রাউন শেড নিয়ে ফেসটা কন্ট্রোল করে নিচ্ছি। এবং ফিঙ্গারের সাহায্যে নোজটা কন্ট্রোল করে নিচ্ছি। ব্লাশের জন্য আমি এখানে ইউজ করেছি সুগারের ব্লাশ ইন দ্য শেড পিচ।
এরপর চলে আসছি আই মেকআপে। প্রথমে একটা ব্রাউন শেড নিয়ে প্রথমে ক্রিজ, তারপর লোয়ার ল্যাশ লাইনের নিচে লাগিয়ে ভালো করে ব্লেন্ড করে নিচ্ছি। এরপর একটা গ্রিন শেড নিয়ে আমি আমার আইলিডের ওপর লাগিয়ে ভালো করে ব্লেন্ড করে নিচ্ছি। তারপর একটা শিমারি গ্রিন কালার নিয়ে ওই গ্রিন কালারটার উপর ভালো করে লাগিয়ে নিচ্ছি। মাস্কারার জন্য আমি আজকে এখানে ইউজ করেছি মেবলিন হাইপার কার্ল মাস্কারা। দেন আমি অফ ক্যামেরায় আমার ল্যাশটা অ্যাপ্লাই করে নিয়েছি। দেন একটা হাইলাইটারের সাহায্যে আমি আমার ইউজুয়াল পয়েন্টগুলোকে হাইলাইট করে নিচ্ছি। অফ ক্যামেরা আমি আমার লিপটা ড্র করে নিয়েছি। দেন লিপস্টিকের জন্য আমি এখানে ইউজ করছি সুন্দর একটা রেডিশ পিঙ্ক কালারের লিকুইড লিপস্টিক। This is the final look guys, I hope you will like it. এই লুকটা যদি তোমাদের ভালো লেগে থাকে দেন ভিডিওটা লাইক অ্যান্ড শেয়ার করে দিও এবং অবশ্যই চ্যানেলটা সাবস্ক্রাইব করে দিও। বাই, টেক কেয়ার।